아니 비 맞은 건 난데 왜 네가 다 젖었냐? 학교에서 나는 척하지 말자고 말했을 텐데 버스는 버스는 조용히 수업이나 듣고 가. 네가 뭔 일이라 소리야 씨발. 궁금하면 네가 직접 찾아오든가 임마. 아 왜 자꾸 안 받아? 신기하네 진짜. 소주나 한잔 할래? 아유 저 등신 야 그리고 너 오늘 집에 들어가지 마라. 미친 여자 있다. 그래 안 쓰고 어딜 그렇게 싸돌아다니는 거야 지금. 너 자꾸 마누라처럼 보면 확 피방 바꿔버린다. 여보 공동정범이 무슨 뜻이야? 넌 몰라도 돼. 그 뭔데? 딱 다시는 오랜만이다. 잘 지냈냐? 잘 지내? 잘 지내? 괜찮냐 너? 야 괜찮아? 무슨 일이야? 가만히 좀 없었어. 왜 내 책이 갑자기 궁금해졌어? 갑자기 너란 놈이 궁금해져서. 언제요? 난 흥분 가라앉혀. 사야 돼. 사야 돼. 내가 혼자 해결할 거니까 너는 빠져 이 씨발 새끼야. 넌 생각보다 괜찮아 보인다. 아주 그냥 길 잃은 강아지처럼 청승 떨고 있을 줄 알았더니. 야, 어디로 가야 될지 모르겠으면 이 형님이 알려줘. 시작하자. 김지호 어디 있어요? 김지호 어디 있냐고요? 내가 말하면 네가 감당할 수는 있고 말해. 그리고 나 가면 너 죽어. 심심해서.